హలో ఎవ్రీబడి, కాత్యాయని కిచెన్కి వెల్కమ్ అండి. ఈరోజు మన స్పెషల్ ఈ చలికాలంలో మనల్ని బాగా ఇబ్బంది పెట్టేవి రెండండి, రొంప, దగ్గు. రొంప తగ్గిపోయిన దగ్గు చాలా ఇబ్బంది పెడుతుందండి. అలాంటి దగ్గుకి మన ఇంట్లోనే తయారు చేసుకునే ఒక డ్రింక్ గురించి ఈరోజు మనం తెలుసుకుందాం ఫ్రెండ్స్. ఓకే, లెట్స్ గో. ఈ డ్రింక్ని తాగితే ఎంత తీవ్రమైన దగ్గు అయినా నిమిషంలో తగ్గిపోతుందండి. ఈ సీజన్లో అంటే చలికాలంలో పిల్లలు పెద్దలు అనే తేడా లేకుండా దాదాపు ప్రతి ఒక్కరిని ఇబ్బంది పెట్టే సమస్యలలో దగ్గు ముఖ్యమైనది. దగ్గు వచ్చినప్పుడు తొందరగా తగ్గదు. దగ్గుకి మందులు ఎన్ని వాడినా తొందరగా ఉపశమనం రాదు. అయితే ఎలాంటి ఖర్చు లేకుండా ఇంట్లో తయారు చేసుకునే ఒక సింపుల్ చిట్కాతో ఎంతో తీవ్రమైన దగ్గునైనా తగ్గించుకోవచ్చు. కాస్త ఓపిక ఈ డ్రింక్ తయారు చేసుకుని తాగితే చాలా తొందరగా దగ్గు నుండి ఉపశమనం కలుగుతుంది. అలాగే ఈ సీజన్లో వచ్చే అన్ని రకాల సమస్యలు తొలగిపోతాయి. పొయ్యి మీద గిన్నె పెట్టి 1 లీటర్ నీటిని పొయ్యాలి. ఆ నీరు కాస్త వేడి అయ్యాక గుప్పెడు మెంతి ఆకులు, 6 తులసి ఆకులు, 1/2 స్పూను సొంపు, 2 దంచిన యాలకులను వేసి 10 నిమిషాల పాటు మరిగించాలి. ఆ మరిగిన నీటిలో వడగట్టిన 1 స్పూన్ అల్లం రసం కలపాలి. ఈ డ్రింక్ని 1/2 గ్లాసు మోతాదులో ఉదయం ఒకసారి, సాయంత్రం ఒకసారి తీసుకుంటే శ్వాస సంబంధిత సమస్య నుంచి ఉపశమనం లభించడమే కాకుండా దగ్గు, జలుబు, గొంతు నొప్పి, గొంతు ఇన్ఫెక్షన్ వంటి అన్ని రకాల సమస్యలను తగ్గిస్తుంది. డ్రింక్ని గోరువెచ్చగా ఉన్నప్పుడే తాగాలి. శరీరంలో రోగనిరోధక వ్యవస్థను బలోపేతం చేస్తుంది. కాబట్టి ఈ డ్రింక్ను తయారు చేసుకుని తాగి సీజనల్ సమస్యల నుండి బయటపడండి. ఈ డ్రింకులో ఉపయోగించిన అన్ని ఇంగ్రీడియంట్స్లో ఉన్న పోషకాలు శ్వాస సమస్యలను తగ్గించడానికి చాలా సమర్థవంతంగా పనిచేస్తాయి. అలాగే ఇవన్నీ మన వంటింటిలో సులభంగా అందుబాటులో ఉంటాయి.